굉장히 또 단단해졌다 했는데 솔로곡 10월 2일 어제 발표가 됐습니다 저희가 충분한 시간을 드릴 테니까 약간 노래 자체가 들어보니까 굉장히 느낌적인 느낌이 휠 자체가 제가 처음으로 제대로 하는 사랑 노래예요 저도 사랑이라는 걸 하잖아요 그래서 이걸 음악을 하는 데 있어서 요즘 날씨를 좀 탔어요 제가 날씨 탔어요? 그래서 급하게 만든 곡입니다 자 그러면 느낌있게 저희가 사랑스러운 피지음악을 깔아드릴 테니까 멋지게 그냥 본인 하고 싶은 얘기 음악적인 얘기 노래에 대한 설명 마음껏 해주십니까? 진지하게 갈게요 이거는 오케이 진지한 음악들을 피지음악으로 깔아드릴게요 네네 난 노래 제목은 드라이브 트루 많이 들어주세요 드라이브 스루 지금 행주씨의 노래가 드라이브 스루지요 드라이브 스루죠 죄송합니다 정확히 어떤 뜻인가요? 말 그대로 저희가 드라이브 스루라는 그런 창구를 많이 이용해서 커피도 드시고 햄버거도 드시고 하시잖아요 내가 사랑하는 사람이 있다면 사랑하는 사람이 있다면 그 사람을 태우고 어디든 주문하라고 드라이브 스루를 들어갔다 나오면 거기로 바뀌어 있을 거다 그런 컨셉으로 만들었어요 뭔가 신선함이 있을 거 같아서 차 타고 주문하는 거 고급진 거 그거 밖에 나갈 필요 없고 드라이브 하면서 차 안에서 다 데이트하자 근데 이제 연예인분들은